이긴다. 청와대를 조가대로 만든 청와대 돌격 앞으로! 청와대로 돌격하자! 청와대로 돌격하자! 네. 정치보복 중단하라! 남대문을 지나고 있습니다. 화이팅! 배진 화이팅! 깃발에 깃발하고 양쪽에
저쪽 가에서 보세요. 대통령은 오직 한번 박근혜 대통령님 뿐입니다. 대통령! 박근혜! 박근혜! 대통령! 대통령! 박근혜! 박근혜! 대통령! 대통령 박근혜 대통령입니다. 애국동지 여러분들 반갑습니다. 수고 많으셨고요. 자, 박근혜 대통령 억지 탈핵 웬 말이냐? 대통령을 즉각 정치 탄압 웬 말이냐?
문재인을 퇴진하라! 문재인은 대통령이 아니다. 문재인은 청와대에서 즉각 퇴진하라! 정치 탄압, 정치 보복, 문재인을 퇴진하라! 안보 참사! 경제 참사! 문재인을 퇴진하라! 문재인은 죄악이다! 문재인을 퇴진! 몇 말이냐? 대통령을 삭발하라! 대통령을 삭발하라! 박근혜! 박근혜! 평창 올림픽이 평양 올림픽으로 박근혜! 정치단은 몇 말이냐? 대통령은 대박이다! 대통령을 삭발하라! 대통령을 삭발하라! 대통령을 삭발하라! 석방하라. 요즘에 뜨네. 좀 봐주세요. 좀
하세요. 후원자만 6만 명이었다. 그중 2만 명 후원계좌 민간사찰 돌려준다. 문재인과 문수는 가봐라. 깨끗한 중단하라. 인사 참사. 외교 참사. 안보 참사. 경제 참사. 사법 참사. 교육 참사. 문재인은 물러가라. 문재인은 퇴진하라. 문재인 수령 지나간 생일을 정말 축하한다. 한라에서 백두까지 태극기의 깃발 아래 끝까지 투쟁하자. 대한민국 군대들 지금까지 뭐 했노 이게? 나 국방장관이요, 나 참모총장이요, 그렇게 별걸 달고 그 사람 끌고 말았다는 얘기입니까? 자기들이 직무유기 아닙니까? 이렇게 수시처럼 북한의 유사시라는 건 있지만 전쟁 유사시도 있을 수가 없지만 그러나 전쟁과 유사시라는 건 우리는 전제하고 준비하고 있는데 북한과 우리가 대화하는 관계, 문과 잘 안 보고 있는 대화를 할 때 그래서 한국이 말빨이 더 있지 않겠습니까? 인간 시설에 포기를 할 건지 안 할 건지 이제 변론들이라든가 그것도 마음대로 결정 못하고 어느 시설에 포기를 할 건지 그것도 마음대로 결정 못하는 사람과 이것들은 대체 우리나라 사람이야 북한 간첩이야. 북한한테 무슨 할 말이 있어요? 그것들은 그냥 북한 가서 살아 있어라. 이런 말도 안 되는 도발이 있나. 밀어보냈다고 마구 중질나는 게 말이 되나. 이건 우리 국민의 자유를 무기로 타나. 그래 북한 부정부님 미라 별도의 자유를 미라 너도 퍼주고 호위가 터치로 풀어주고 북한 미래 잘 맞춰서 비굴한 것도 평화 지켜줘. 우리 남쪽 정부 모두 북한 나라 많이 되니까 수렁 인체에서 싫어하는 거 오죽 정부 빨갱이 정부인데 13미를 때문에 오죽 국가보다 더 정부가는 조국 마음들이 많은 그래. 그건 국민의 자유를 뜯어보지마. 이가 불의 자유를 바꾸는 건가 안 나도 나를 이러니까 인조 기자들의 모든 책임을 갖고 있지야. 조선 국가 모라라 내 문제야. 정부 이면은 그냥
분명히 자유대한민국을 절대로 더 이상 더 공산주의자에게 넘어가지 않도록 국민 여러분들 일어나주세요. 제발 좀 일어나주세요. 죄 없는 박근혜 대통령을 석방하라. 이런 받는 게 없는 확실하게 정확히 하는 이런 국민들이 중도 국민들이 당장 나서야 됩니다. 우리나라 대한민국이 나중에 서려고 저보고 있습니다. 집회 오산동에 억울하게 죽은 대한민국 국민들을 어찌하여 국정에서 이거를 갖고 있는 세상이 바로 대한민국의 자빠의 세력입니다. 촛불은 그야말로 죄 없는 대통령을 쿠데타로 권력 찬탈 세력들 아닙니까 여러분? 이제 더 이상 쏘시면은 대한민국은 망하는 거 아니겠습니까 여러분? 평창올림픽이 어떻게 평양의 김정은이 주동이 되는 그런 올림픽이 되겠습니까? 태극기를 없애고 평창올림픽에 북한의 선전장이 되는 그런 평창올림픽은 우리가 반드시 반대하는 거 아닙니까 여러분?
정도 해도 너무하는 거 아니에요? 어떻게 7개월 만에 나라는 전쟁에 허리를 놓고 대한민국의 정통성인 정체성인 자유민주주의와 시장 경제를 무너뜨린 문재인은 퇴진하라! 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 좌파 독재 정권 문재인은 즉각
방패 문재인 퇴진! 문재인 퇴진 문재인 방패! 문재인 방패 문재인 방패! 시간대로 결정 못하는 사람이다. 이것들은 대체 우리나라 사람이야 북한 간첩이야. 북한한테 무슨 할 말이 있어? 그럴 거면 그냥 북한 가서 살아 있었더라. 이런 말도 안 되는 누가 있나 밀어보냈다고 마구 총질나는 게 말이 되나. 이건 우리 국민의 자유 무기를 사나 그리고부터 국정원이 비라 살때 자유를 비나 독점받은 가족 수세고 부당한 자유 침해 북한 놈들 총질을 거거나 당연하다고 지혜 애국자 몇 때문에 우리 국민이 위험해 북한 짜증나는 행동까지 덮기 말아야 돼 한국을 와서 그들 말아서 그의 자유를 살아 우리 정부 가면은 종북 좌선들이 많은 거래. 두둥 두둥을 잘 지켜보지 마. 비라 불의 자유를 박근혜 정부 가면서 무나가 증거는 없어도 북한 나라는 이러니까 엔조 비가 갈 거에 모든 책임을 다 따로지야. 정부 북한 문화가 그래가 문제야. 정부. 평창올림픽 요번에 김정은이가 우리나라 전부 족볼 개돼지만 사는 줄 알고 낼름 집어먹으려고 하더라.